వరదలతో రైతులు తీవ్రంగా నష్టపోయారని ప్రతి రైతును ఆదుకునేలా చర్యలు తీసుకుంటామని మంత్రి కన్నబాబు హామీ ఇచ్చారు. గుంటూరు జిల్లా లంక గ్రామాల్లో ముంపునకు గురైన పంట పొలాలను ఆయన పరిశీలించారు. వరదల వల్ల పంటలు నష్టపోయిన ప్రతి రైతును ఆదుకుంటామని వ్యవసాయ శాఖ మంత్రి కురసాల కన్నబాబు అన్నారు. గుంటూరు జిల్లా లంక గ్రామాల్లో పర్యటించిన మంత్రి స్థానిక ఎమ్మెల్యే మేరుగ నాగార్జునతో కలిసి ఎంపీడీఓ ఆఫీసులో అధికారులతో సమావేశమయ్యారు. అనంతరం లంకలోని పంట పొలాలను పరిశీలించారు. ఉద్యాన పంటల రైతులు తీవ్రంగా నష్టపోయారని, ముఖ్యమంత్రి జగన్ విదేశాల నుంచి రాగానే పంట నష్టపరిహారాన్ని 45 రోజుల్లో అందజేస్తామని మంత్రి వెల్లడించారు. వాటికి కూడా ప్రభుత్వం తప్పుకోకుండా ఏ విధంగా అయితే కలిసిపోయిన ఇళ్లకి నష్టపోయిన వాళ్ళకి లోతట్టు ప్రాంతాల్లో ఉన్న వాళ్ళకి నష్టపరిహారం ఇవ్వాలో అది తప్పకుండా ఈ ప్రభుత్వం చేస్తుందని చెప్పేసి నేను మనం చేస్తాను. ఇప్పటికే ముఖ్యమంత్రి గారు నాతో కానివ్వండి, అన్నితో కానివ్వండి అనేక దఫాలు మాట్లాడని చెప్పేసి కూడా మేము మనం చేస్తాను. అమెరికా నుంచి కూడా వార్తన ఏ విధంగా ఉంది, మీ దగ్గర ఏంటి పొలాలు ఎట్లా నష్టపోయినాయి, ఏంటి అధికారులందరూ బాగానే రిలీఫ్ క్యాంపులు పెట్టారా, ఏ విధంగా చేస్తున్నారని చెప్పేసి స్వయంగా ఆయన అక్కడి నుంచి అమెరికా నుంచి మాతో మాట్లాడటం జరిగింది. అదేవిధంగా వెళ్ళేటప్పుడు కూడా ఆఖరి నిమిషం వరకు కూడా అధికారులు అందరితో చర్చించి అప్పటికి ఇంకా వరద వస్తుందని చెప్పేసి వార్తలు వచ్చినాయి. అప్పుడు కూడా రైతులందరితో కూడా మన అధికారులతో చర్చించి ఏ విధంగా చర్యలు తీసుకోవాలని చెప్పేసి సూచనలు కూడా చేసినారని చెప్పేసి మేము మనం చేస్తాను. గోదావరి వరదల సమయంలో కానీ ఇప్పుడు కృష్ణా వరదల సమయంలో ఆయన ముందుగా నిర్ణయించిన ప్రకారం విదేశీ పర్యటనలో ఉన్న ఎప్పటికప్పుడు మంత్రులతో శాసనసభ్యులతో మాట్లాడుతూ ఉన్నారు. ముఖ్యమంత్రి గారు అధికారులతో మాట్లాడుతున్నారు, స్పష్టమైన ఆదేశాలు ఇస్తున్నారు. ఇన్పుట్ సబ్సిడీ అదేవిధంగా మళ్ళీ తక్షణమే పంటలు వేసుకోవడానికి ఉచితంగా విత్తనాలు ఇచ్చే కార్యక్రమాన్ని కూడా ఇప్పుడే ప్రభుత్వం నిర్ణయించింది. గౌరవ ముఖ్యమంత్రి వర్యులు జగన్మోహన్ రెడ్డి గారు తిరిగి విదేశానికి వచ్చిన వెంటనే ఆయన దృష్టికి ఇన్పుట్ సబ్సిడీ వ్యవహారాలు కూడా తీసుకెళ్లి అదనంగా సాయం అందించేందుకు ప్రయత్నం చేయాలని మంత్రులు, శాసనసభ్యులు నిన్ననే మేము మాట్లాడుకున్నాం. అధికారులతో కూడా మాట్లాడారు. తప్పకుండా ఏ విధంగా మిమ్మల్ని ఆదుకోగలిగితే అన్ని ఆదుకోవడానికి తెలియజేస్తున్నాం. ఇన్సూరెన్స్ సంబంధించి మాట్లాడుతున్నప్పుడు కేవలం ఆర్టీ ఒక్కటే ఈ ప్రాంతంలో ఉద్యాన పంటల్లో ఇన్సూరెన్స్ కూడా కవర్ అవుతుందని మన అధికారులు చెప్తా ఉన్నారు. వచ్చే ఏడాది నుంచి మిగతా అన్ని పంటలు కూడా ఇన్సూరెన్స్ లో కవర్ అయ్యే విధంగా తీసుకొస్తామని చెప్పి సందర్భంగా ప్రకటిస్తారు.